লুকাই থাকবায় কত, যাইবার তুমার জাগা নাই। 4 দিন বাদে এমনেউ মরে ডাকবায় নে গো হাই। শ্বশুরি গো মাই, মাইনষে কইন আখতর বাদে বউ কান্দাত আয়। আমার বেলায় আমি দেখি কুন্তা হাছা নায়। আমার একলা থাকতে ভাল লাগতো নায়, না মাতলে নু ঘুমাই যাই। 4 দিন বাদে এমনেউ মরে ডাকবায় নে গো হাই। লুকাই লুকাই থাকবায় যা বা, জেড ইসলাম। গুলজার ভাই নি? ও, ই বিয়ান তে উলা তেফতির মুখো। না তো ভাই, বইতে আছি। ইতা কইতে গিয়া? বাজারো গেছলাম রে ভাই। থুড়া আলু, পিয়াজ, আমি তো মাসুরা বাজার করি, বুঝছত নি? ও শর্ট পড়ি গেছে, ও কই এর দায় আনাত গেছলাম আর কি। ইয়া মাবুদ, যত বাজার আনছো বা, অত পিয়াজ, অত বড় বড় আলু। মানুষ তো বেশি না নি, লাগে। আর যেগু লাগে, এগু তো তুমি লাগাইতে অইবায়। যদি দেও না, তে তো ইবায়দি ঘরো মাইর লাগি যাইবো, বুঝছত নি কিতা কই? ই ঠিক আছে ভাই, বাজার হাট লইয়া হকলর ঘরো মাইর লাগি যায়, বুঝছো নি? তবে ভাই, বাক্কা দিনর মাঝে নানি, দুধর এক কাপ চা খাইছি না। আমার মনে মনে খিয়াল আছে, তুমার বাড়িত যাইমু, চাইরটা মুড়ি লইছলাম, গিয়া এক কাপ চা খাইমু। আখতা আমার দিলো বাড়ি মারলো, মনে কয় গুলজার ভাই বাড়িত নাই, বাড়িত থাকলে গিয়া না ডাকিয়া ডুকিয়া এক কাপ চা খাইলাম নে। তে আমার দিলর কথা হলি গেছে, ওই দেও তুমি বাজারো। ই যদি আমি বাড়িত নাও থাকি, তুই গিয়া তোর ভাবির গেছে চা কইলে এমনেউ বিচারি চা দিলাও নে, বুঝছত নি কিতা কইছি? আই যাই হোক, ই মুড়ি অকসিন লইয়া ফর দিরে কেনে, ইগুন খাস না কেনে? ইখান ঠিক আছে ভাই, ভাবির গেছে যয়দিনও গেছি, চার লাগি ভাবিয়ে চাও খাবাইয়া দিছইন, গুয়াও দেইন মাঝে মাঝে, বুঝছইন নি? জর্দা দিয়া বেশ করিয়া গুয়াও খাবাইয়া দেইন। মুড়ি লইয়া বইছি খাইবার লাগিও, হুদা মুড়ি, না পানি, না চা, না একটুরা গুড়, না একটুরা নাইকল, কুন্তা পাইরাম না খাইবার লাগি, বুঝছো নি? আমার জানে চাইছে আইজ মুড়ি খাইতাম, ও দোকান থাকি মুড়ি আনছি, মানে বাড়ি মুখা যাইমু, গিয়া বইয়া বইয়া অগুনতা খাইমু। ও গুলজার ভাই, তুমি তো বাজার থাকি পিয়াইজ আনছো, তে এক কাম করিলাও রে বা, আমারে একটা পিয়াইজ দিলাও না নি, আর পিয়াইজ দি কামড়াই কামড়াইয়া কুইয়ারর লাখানো চাইরটা মুড়ি অনো বইয়া খাইলিমু। পিয়াইজ দি মুড়ি খাইতে না নি? জেড ইসলাম, তুই নিয়ত করিলছস, ভাইর গেছ থাকি পিয়াইজ নিয়া তুই মুড়ি খাইতে। তে নাকি ধর, অখান থাকি দেখিয়া তুই তো যয়টা লাগে লইয়া যা। আচ্ছা, তে দিলাম। একটা পিয়াইজ বড় দেখিয়া লই। বড় লইলে হুরু দেখিয়া লো। না, অগু থাকি যাক ভাই, অগু দিয়া আমার অগু শেষ করিলতাম আমি। বুঝছইন? আচ্ছা। গুলজার ভাই, হ্যাঁ? আলু দি কিতা মুড়ি খাওয়া যায় নি? হে পাগল, ইগু অইলো গিয়া তোর গুল আলু। গুল আলু ইলা খাওয়া যায় না। যদি আরবার মিষ্টি আলু অইতো, হিতা এমনে খাওয়া যায়। বুঝছস নি কিতা কইছি? ই আলু খাইতে গেলে অয় তুই মাছ তরকারি দিয়া খাইতে, আর না তুই বিরান করিয়া খাইতে। একটা মানে প্রক্রিয়ার মাধ্যমে তুই খাওয়া লাগবো। ই কাঁচা আলু খাইবে কিলা? পাগল কুনানোর। ও, তাইলে ইলা খাওয়া যাইতো না। খাইবার, ও, গুলজার ভাই, এক কাম করো, আমারে এনে বড় দেখি একটা আলু দিলাও, আমি অনো বন্ধ খেরো গিয়া, খের তুলিয়া নানি, খেরো ফুরিয়া, আর আমি খাইলিমু, একটা আলু খাইয়া দেখি কিলা লাগে। এই, তুই তো আছস খালি খুজাখুজি, তুই দয়া করিয়া তোর ই খুজাখুজি খাইছলতটারে আপাতত তুই মানে কত বিলো লাগি বন্দি করিয়া রাখি দে, বুঝছত নি কিতা কইছি? আমার সময় নষ্ট করিস না। পিয়াজ ওগু নিছস, ওগু দিয়া মুড়ি অকসিন বইয়া বইয়া অখনো খা, বুঝছস নি কিতা কইছি? খালি খুজাখুজিত আছস। দেখো, একটা আলু দিলে লইয়া গেলাম নি বাড়িত। আচ্ছা, যাই হোক, পিয়াইজ তো এটা পাইলাম, মুড়ি আনলাম দোকান থাকি। আচ্ছা, লুকাই লুকাই থাকবায় কত, যাইবার তুমার জাগা নাই। ভাবি, ও ভাবি, বাড়িত আছইন নি? আমি একটু আইবা নি? কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? ও ভাবি, আমি ভালা আছি। আপনার শরীরটা ভালা আছে নি? আছে গো। কিতা, কুনু দরকার নি? আইও, ঘরেদি আইও। না ভাবি, ঘরেদি যাইও না। আইছলাম থুড়া দরকারে। কিতা গো বইন? ভাবি, কিলান কইতাম আমি, যে শরম করের, প্রতিদিন আইয়া আপনারে সাতাই। এখন অইছে কিতা ভাবি, দুইজন মেহমান আইয়া উঠি গেছইন, আমার বাপর বাড়িত থাকি আর কি। এখন তান তানরে দেখিয়া নানি নুডলস বওয়াইছি, আর আখতা ধরিয়া চাইয়া দেখি কিতা, ডিম নাই। কই ও ভাবির কাছে আইওই, তানার কাছে গেলে ডিম পাইলেও পাইতে পারি। কই ভাবি, তাহলে আমারে দুইটা ডিম আর একটা পিয়াইজ দিন না। দিলাইমু আবার। পিয়াইজগু বইন ঘরো নাই, তোমার ভাইরে পাঠাইছি বাজারো আনার লাগি। হ্যাঁ, ডিম মনো অয় একটা থাকলে থাকতো পারে। আচ্ছা বইন, এখান কথা কই, বেজার অইও না। হয়তো বা অন্য লাখান নিতায় পারো। আমি মনো করি তুমি আমার বইন। কইরাম, তোমার জামাইরে কও না কেনে কাম কাজো যাওয়ার লাগি, কাম কাজ করার লাগি। ইলা বইন কয়দিন গেছ থাকি মানষর গেছে নিয়া নিয়া চলবায়। সব তো আর এক লাখান নায়। মানষে ইতা নানানতা মাতে। ও বাড়ির ভাবিও কিতা কিতি কইন না। এর লাগি কইরাম, তুমি তোমার জামাইরে কইও কামো কাজো লাগতা। কামো কাজো লাগলে তো ইলা কেউর গেছে খুজাখুজি করা লাগলো না নি। ইখান অবশ্য ঠিক কইছো ভাবি। আমি আওয়ার বাদ থাকিউ তানরে কইরাম, তুমি একটা কাম কাজ করো, কাম কাজ করো। কিন্তু কিতা করমু ভাবি, নিজে চউখে তো দেখরাম, তাইন না নি বাড়ি কুনু কাম কাজ করতে পারইন না। তানর একটা রোগ আছে আর কি, বাড়ি কুনু কাম কাজ করলে না তানর হাঁফানি বাড়ি যায়। বুঝছি গো বইন, তোমার জামাইর শ্বাসকষ্ট, কিন্তু তোমার তো তনু তনাই বালা আছে, তুমি তো চাইলে পারো তোমার জামাইরে থুড়া সাহায্য করতায়। ও ধরিলাও আমার বাড়িত যদি আইয়া টুকিটাকি থুড়া কাম কাজ করো, আবার আমার বাড়ি যদি তোমার বালাও লাগে না, গাঁওত তো আরো কত বাড়ি আছে, কেউর বাড়ি যদি টুকিটাকি কাম করো, তে তো তোমার মনো করলে আত খরচটা অন্তত পক্ষে তো চললো। না, ইখান অবশ্য ঠিক কইছো ভাবি। আমিও তো ইচ্ছা করলে কাম কাজ করতাম পারি, কেউর বাড়িত আতে আতে কাম করিয়া দিলে একটা খানি জোগাড় অই যাইবো। আচ্ছা দেখি, চিন্তা করিয়া দেখমু নে কিতা অয়। ভাবি, কইরাম ঘরো মেহমান বওয়াইয়া থুই আইছি, দুইটা ডিম থাকলে দেও না। আচ্ছা ঠিক আছে, দেখরাম। তানর ঘরো দুইটা ডিমর লাগি আইছি, দিলে দিবা, না দিলে নাই। তো অত ইয়ে করার দরকার আছে নি? পণ্ডিতি করে। আমি লাগি কামর বেটি, তাইন আইয়া আমারে লগে লগে কামর কথা কই দিরা। আমারে দেখতে কুনুবায়দি কামর বেটি লাগে নি? সাহায্যর লাগি আইছি, সাহায্য দিলে দিবা, না দিলে নাই। ডঙ্গর ডুল যত। ও, অতার লাগি মাইনষর কাছে মুখ ছাড়ি, দাবি খাটাইয়া আইওই যে ভাবি দিলে দেও না। ধরো গো বইন, ডিম আসলে দুইটা আছে, একটা আমি রাখি দিছি, কয় একটা যদি মেহমান উমান কেউ আইয়া উঠইন, তা আমি তো নুডলস একর জেরা বানাই দিতাম। ওই একটা আছিল, একটাও দিছি। ডিম তো পাইলাম ভাবি, কইরাম ভাইসাবে বাজার থাকি পিয়াইজ লইয়া কুন সময় আইবা? পিয়াইজ লইয়া তাইন কুন সময় আইবা গো বইন, ইখান আমি কিতা কইতাম, রাইতও অইতো পারে। অখন কিতা তুমি পিয়াইজর লাগি উবাই থাকবায় নি, যে তাইন আইলে পিয়াইজ নিতায়? না ভাবি, এমনেউ জিকার করছি, নিবার লাগি নায়। আচ্ছা সমস্যা নাই, তুমি যেহেতু ডিম দিছো না রে, দেখি মরিয়ম ভাবির কাছে পিয়াইজ একটা পাইনি। আচ্ছা গো বইন, তোমার ঘরো যেহেতু পিয়াইজ নাই, নুন নাই, তেল নাই, ডিম নাই, তাইলে তোমার কেনে অত সাধ জাগলো যে মেহমান অকলরে তুমি নুডলস খাওয়াইতায়? ভাবি, আমার মইর ঘরর ভাই আখতা ধরি আমরার বাড়িত আইছে, আমার বিয়ার পরে কুনুদিন আইছে না। এখন যদি গরিবানার চুরিতে নানি একজেরে নুডলস না খাওয়াই, তে পরে কিন্তু খুটা দিবো, অতার লাগি আর কি। বুঝছি গো বইন, খুটা দেউক আর হাম্বা দেউক, খুজার অভ্যাসটা তোমার তানো নয়া নায়, বুঝছো? আচ্ছা যাই হোক, আমি তোমারে যেখান কইছি ইখান মাথাত রাখিও, তুমি আমারে জানাইও। যদি তুমি কাম কাজ করো, তে আমি তোমার ভাইর লগে মাতিয়া থইতাম অইবো। আচ্ছা ভাবি, ঠিক আছে, এখন ঘরো মেহমান বিদায় করি, পরে অইলে আমি জানাইমু নে তোমারে, হ্যাঁ? আচ্ছা। ইয়া মাবুদ আল্লাহ, কি এক মাগিয়া খাওরা পার্টি রে বাবা, হি? বিয়ান অইতেউ দেখা যায় তারার অউ হতা নাই, অউ হতা নাই, একটা না একটা বাদে আছেউ খালি মাগিয়া নেওয়া। ছি, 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 ছি। ইতা মাগিয়া খাওরা মানুষ আমার জীবনেও দেখছি না। মুখেদি চাইয়া নাও করতাম পারি না, দুখ লাগে। তুই চিন্তা করিস না তুই, তোর পেট খালি, তোর দুখ আমি বুঝিয়ার, বুঝিয়ার, তোর ব্যবস্থা আমি করার চেষ্টা করলাম। দেখলাম, দেখলাম তোর পেটখান কিলান ভরা যায়, কার বাড়িত গেলে তোর পেট ভরিয়া আইতাম পারমু। তাই কি পবনর বাড়ি? পবনর বাড়িত গেলে নানি মোটামুটি এক ব্যবস্থা মনে হয় অইযিবো। তবে তো ডাইরেক্ট গেলে অইতো না, এক ব্যবস্থা করতে অইবো। ও পবন, ডুলা না খসকা বে কইতা? ও ডুলা, ডুলা। ডুলি গেছে রে ভাই রে, আস্তা ফাও শেষ আমার। ইয়াল্লা, আটতাম পারলাম না। ও পবন, বাড়িত নি রে? কে রে বউ? আয় রে বাবা রে বাবা, বাড়ি আইয়া দেখে। আয় ভাই, আয়। আল্লাহ, উবাইতাম পারলাম না, ও দে, ফাও যার গিয়া বারো। ইয়া আল্লাহ, চাচা, কিতা বা? কিতা অবস্থা? আর কইস না। তোর বাড়ির উদ্দেশ্যে কিন্তু আবার চাচা আইছি না, বুঝছস? আইছলাম ও সৈদুলের মার গেছে। সৈদুলের মা ও কসকা ডুলার ফু দে। আমারও ফাও খান ডুলাই দিছে। আইছি ফু দিতাম মানে বেটির ঘরো তেল নাই। বেটি আমারে ও বোতল গো আতরে ধরাইয়া দিয়া কইলা, "দেখো, ও তেলর ব্যবস্থা করো।" ও যাইতাম বাড়িত ততখান দূরই। খাইয়া দেখি তোর বাড়িত গালাত আছে, কইতার বাতিজার গেছে গেলে কি এক ব্যবস্থা অই যিবো। দেখ রে বা, চাচারে ওর ওটা তেলর ব্যবস্থা করা যায় নি। ফাও গেছে কি? ওহো, আচ্ছা, ই বুঝলাম তুমার ফাও ডুলি গেছে। তে ডুলাইলায় কিলা ভাই ই বয়সো? কপটি খেলাইছলায়, ফুটবল খেলাইছলায়, না খেলে কুস্তি ধরিলিছলায়? থনাইর লগর থনাই না, আর অখন রইছে নি বেটা অনে খেলাধুলা করিয়া কুস্তি করার বয়স? এই, খেলাইতাম কিওর? গতকাইল নানি এশার নমাজ পড়িয়া মসজিদ থাকিন বারইছি। বারইয়া লায় লায় আটি আটি কইতার বাড়ি মুখা যাইগি। আর রাস্তা দেখছত নি বানাইছে তারা খালর ফাড়েদি। একটা কুটি কাট্টা কুন্তাও দিছে না। আরো আটি আটি নু আন্দাইর কুন্দাইর গিয়া পড়ি গেছি খালর মাঝে। আরো ফাওখান ডুলি গেছে। আইলাম বেটির গেছে ফু দিতাম, কই দেখি তো, খসকা ডুলার ফু দিলে হয়তো কমতো পারে। অখন বেটির ঘরো তেল নাই। অউ কইতে আর তোর গেছে আইলাম, এক কাম কর, চাচারে অনর মাঝে এক ফুটা তেল দে, নাইলে ফাও লাগাইয়া দিলা বেটা, গিয়াও ফু দিলাইবো। ওই, ওই, ও এক মাত মাতলায় রে বাবা। তুমার নাই হুশ, তুমার নাই ব্রেক, অখন অই গেছে রাস্তার দোষ, না নি? রাস্তা তারা বেড়া দিত। আর তুমি ব্রেক ফেল কইরা গিয়া দিয়া খাইয়া আবার ঘুরে গিয়া হবায় গিয়া পড়তায়, না নি? ওটা কোন ধরনের মাত মাতরায়, কোন মুনাসিবের মাত মাতরায়? আমি এখান জিনিস বুঝি না। রাইতে বেলে তো তুমার তো বয়স অই গেছে, চউখো কম দেখার কথা। চউখে যেহেতু কম দেখো, তাইলে লাইট এগু লগে রাখতায়, ম্যাগলাইট এগু লগে রাখলে তো তুমি রাস্তা দিকে দিকে যাইতায় পারো, বুঝলায়? আরে বাবা, ঘটার খান ঘটি গেছে, অখন মাতিয়া লাভ আছে নি? কাইল থাকি আমি লাইট লগে রাখমু নে। ও দুষ খাইছি না নি, হুশ আইছে। আর ই ভুল অইতো নায়। তে অখন দেখোস না নি, দিলা, ফাও লাগাইয়া দিলা, তেল ফুটা নিয়া। কোন মুনাসিবের মাত মাতলায় রে বাবা? ও তুমার ফাও কিতা আমি যাইতাম, আমি দেও রে বাবা, বোতল দেও। বোতলে তুমার তেল ফুটি দেও, উদ্ধার অইরাম। তাও তুমার ফাও আমি আর দিতাম না। দিলা রে বাবা, দিলা। ও, আমি তো তাইরে কইয়ার, সইদুরর মারে। তোর ঘরো যুদি তেল নাই রে গো বইন, তে তুই কিতার লাগিন কও যাইনি ফু দেওয়ার দোকান ইগু খুলিয়া বইছস? দেখো চাইন বা শুনা, হে? আমি অইলে তোর তেলর দোকান আনিয়া ঘরো রাখি দিলাম অনে। আক্কা বিক্কা আইবো একজন মানুষ অসুবিধাত পড়িয়া, তেল কুনু লগে লইয়া আইবো নি, হে? তুই ইনো মাঝে তেল রাখতে, আমার লাখান কেউ আইলো মনে করিলা, এক ফুটা মাঞ্জিয়া দিলাইলে। ও ববন, ইয়াল্লা রে বাবা, আইও রে বা, ফাও কানে জানে না, বইতাম পাররাম না, বুঝছস নি? ইলা হাট, ওই তো না, কইমু, কইমু বুলে তেল ঘরো রাখিস। ও নেও রে বাবা, তেল। হ্যাঁ? আর এমন এক নিদানের দিনো তেল খুঁজাত আইলায়, তেলের দামে সোনার দামে সমান, ও নেও, দুই বাগারের তেল দিলাই যে তুমার ওর মাঝে। এক তেল দিলে না, কোথা দিলে বেটা? বুঝছো, তুমার লগে মাতিয়া আমার লাভ অইতো না, যাইতাম বাজারে দি। হ্যাঁ? বাড়াই দি। বাজারে দি দি। ও আচ্ছা, আমিও যাইগি। নাই। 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 আমি তো তেলর বাজার করলাম। দেখি আমার হিগুইন্তে কিতা করলা, কেমন বাজার উজার অইলো আইজ। আলহামদুলিল্লাহ। এই, ডিম ইটা আসর না মুরগর? আসর গো, আসর। ইগু কিলা আনলে? কই থাকি আনলে? ইয়া আল্লাহ, কাহিনী কিতা অইছে জানো নি? কইয়ার তুমারে। আমি নানি গেছলাম গুলজার ভাইর বউর কান্দাত। গিয়া কইছে নানি, "ভাবি, আমার বাপর বাড়িত থাকি নানি আমার খালার ঘরর ভাই আছে, আইছে। এখন নুডলস বয়াইছি, ডিম নাই গো ভাবি, আখতা ধরিয়া দেখি, তে থাকলে নানি আমারে দুইটা ডিম দেও।" তো কইরা গেছইন গিয়া নানি হে, গিয়া কইরা কিতা আইয়া, তান কাছে দুইটা ডিম আছে। একটা ডিম আমারে দিছইন, আর একটা রাখছইন। কইন যদি তান ঘরো মেহমান অতিথি আইন, ও আমি একটা ডিম দিছি। পিয়াজ কুচছিলাম, পিয়াজ কইরা নাই, ভাইসাবে বুলে নানি গেছইন বাজার। যদি দুইটা ডিম দিলেই তো। হ্যাঁ। আর বাবা, বড় বড় হইতো। তুমি তেল কিলা মাখিয়া আনলায় বাবা? ইয়াল্লা, কেনে কইস না রে পুত। তেলর বোতল লইয়া তো বাজান বার অইছিলাম, বুঝছস? ওই, যেটা তো গিয়া নাও বিড়াইতাম পারি, বিড়াইমু নে। আটতে আটতে গিয়া পবনর বাড়ির সামনে গিয়া আটতা মনে অইলো যে পবনর বাড়িত যাওয়া যায়। করলাম কিতা, বোতল লইয়া আর একটু রে, পাওখান ডুলি গেছে, ও অভিনয় করিয়া তার বাড়িত ঢুকলাম। গিয়া? গিয়া নি কইলাম বুলে আমি সৈদুলর বউর গেছে আইছলাম, পাওর ফু দেওয়াইতাম। অখন বেটির ঘরো তো তেল নাই। আচ্ছা, আচ্ছা। তারে লগে এখান লাগাইয়া কইলাম, বিশ্বাস করতে করতে কইছি, পাও দিয়া দিলাম। অখন কয়, "না চাচা, ইলা কিনা লাগে, নেউলি বোতল।" ও বোতল করিয়া দিলাম। আমরা আব্বা যে বুদ্ধি দাও শুনি। আমি কিতা করছি জানো? হ্যাঁ? কিতা করছো? তুই কিতা করলে? ফের জোগাড় করলাই কিলা, ও। তো চাই। আমি নানি, আমি তো বারাইলাম বাইর মুখে। বারাইয়া গেলাম নজিবুল্লাহ নানার দোকানো। গিয়া কইলাম, "নানা, ঘরো নাস্তা করছি না, আমারে জো করো, নাস্তা করাও।" হ্যাঁ। ও তাইন মুড়ি এক কিসা দিয়া কইলা, "চুপচাপ বারাইয়া যা।" আচ্ছা। বিয়ান্তিবেলা, এবো বনি করছি না, তুই আইলে বেটা মাগা। এর বাদে ওটা খাইলে লিয়া দিছে, ও যে মুড়ি আনছি না, মুড়ি দিছে। মুড়ি কিসা লইয়া আমি তেফতির মুখো বইলাম। বওয়া বাদে কই চা টা পাতাইলা, এবার বাগাটাইয়া আইবায়। গোনার কই যাইবায় কই। গাঁওর মানুষ তো বাজার থাকি ওই আও লাগে। পয়লা ছোট আইছি গুলজার ভাইরে। আইয়া তানরে মুড়ি দেখাইলাম। আমি কইলাম, "ভাই, অউ মুড়ি কুনে খাইতাম, পিয়াজ মরিচ কুনতা নাই।" তান দুই আতো বাজার করা। বেটারে পয়সা আল্লায় দিছইন। প্রতিদিন বেটায় বাজার করে, গাঁওর আর কেউ বাজারো যাউক্কা না যাউক্কা, গুলজার বাজারো যাওয়া লাগবো। আল্লায় দিছে। বেটায় আশ মুরুগ আনে। অউ কইলাম বুলি, "ভাই, হুদা মুড়ি খাইতাম, তে এক কাম করো, দুইটা পিয়াজ দিলাম।" বাম্পার পিয়াজ তো এটা দিল, দেখলা নাই? আরো তিনক যাইবো। অউ দিল পিয়াজ। আলু আনতাম পারছি না। কইলাম, "একটা আলু ইলা ফুড়িয়া খাইও নে খের দিয়া।" কইলো, "না, কাঁচা আলু খাইন কিলা ইলা।" বেটায় দিছে না। এমনে করো কিলা, চাও খাবায়। বুঝলেন? তো যাই হোক, গুলজারর বউয়ে দিলা তুমারে ডিম, ফোন ইলা তেল, গুলজারে ইলা পিয়াজ। অখন আমরা অউ অক্ত খাইয়া, বাদর অক্ত কে কেমনে কিতা করতাম, অখান অইলো গাড়ি কথা। এরে গো, কইরাম কিতা? বাদর অক্তর লাগি কিলান কিতা করতাম? কইয়া দেও তে। বাদর অক্তর তো বাজান আছইন, বাজানে কইয়া দিবানে। ও জান। ও। বাদর অক্ত কেমনে কিতা করতায়? কইছিলাম, তুই যেন আছত, তুই অন্য উতা। ও, এ পশ্চিম মাথাত আছি। ও, পশ্চিম মাথাত। আর আমি যাইমুগি বাড়ির পূব মাথাত। বুঝছো? গিয়া? হুনো গিয়া, বুঝতাম না। অখন খাইছি ডিম দিয়া। রাইতো যদি ডিম দিয়া খাওয়া লাগে অইবো নি? না, না। মাছ দিয়া খাইতাম অইবো। মাছ খাইতায়, পয়সা খাইতায়। দূর বেয়া, কোন কুটা তো। আমি যদি হনো গিয়া বই, ওই যে মাছ মারা দেন না নি? অতা যখন আইবা, আইলে কইমু যে চাটনি খাইতাম, চাচার খুব শখ উঠছে। চেইন টেইন থাকলে দিয়া যাও, দেখবেন এমনেও দিয়া যাইবো। ও লগে লাই পাতা কইও। ওই, হউ লুফল যেতাও দে, কয়েকটা দলা করিছে তো বালা, বাজারত মাছ দিয়া আইলেও। দে যাও। মাছর লগে। বিজার ফেন্টর ক্ষেত্রে দিয়া লাই পাতা লই আইমু নে। ওই যাইবো নে, মাছ দেখাইয়া লাই পাতাত যাইবা। আগে মাছ জোগাড় করবো, এর বাদে ওগু দেখাইয়া বুলি আমারে লাই পাতা দেও। লাই পাতা। ওগু বুলিয়া চাটনি খাইতাম। দিব, দিব। দিব। আর যদি লাই পাতা পাও না, দেখি বাজার তেলর ব্যবস্থা আমি কররাম। আমি গিয়া যেরা বাজার থাকি আই, অনো তে ওদির মুখো বইতামু। বইলেও আলু টালু দুইটা একটা করি মাইকে দলা করি। ও, ওখানটা করি দিতে বাবা, বুঝছো তো? কাউকে শুনতে যাচ্ছি না তো। এই তো দোন, ও বুঝছো না? আরে কাম করবে, তুই তাকে আর গুলজার বাড়ি তখন যাইস না, না বেটি বিগড়িতে পারে। ডেইলি একবার যাইবে না। না। একদিনে দুইবার গেলে বেটি বিগড়ি। দুইবার গেলে অসুবিধা আছে। অখন যাইবে কি ফারুল বেটির ঘরো। আচ্ছা। গিয়া যেতাউ আছে, তান মুখে দি না আয় কিন্তু। তানরে গলাইয়া কইলে যেতাউ আছে। দিলাই, দিলাই। অয়। আর আমরার কথা যদি কেউ কয়, কাম কাজ করি না কেনে, কইছে আব্বা তো আর বয়স অই গেছে, তান কোমরো টোমরো ধরা। আর আমার তো হাঁপানি, শ্বাসকষ্ট। আমি বাড়ি কুন্তা লইতামও পারি না। অয়, অয়। বুঝছো নি? অসুবিধা নাই। আর ই গাঁও শেষ করিয়া আনলে বাদে আমরার একটা চিন্তাধারা আছে, আমরা বারা গাঁও তো যাইতাম পারি। আচ্ছা, ই গাঁও আগে শেষ করি। অয়। আগে ও গাঁও শেষ করিয়া বারা গাঁও চিন্তা করি। আছে নি বেটি, মে যারা? আর নাই গো সোনা। এরে হুনো তে। গুলজার ভাই সব বইও না নি, আমারে কইরা। কইরা, তোমার জামাই জোয়ান ডাক্তার মানুষ। তানরে কামো লাগাও না কেনে। তুমি আমারে শিখাইয়া দিছলায় না নি। আমি কইছি, "ইয়াল্লা গো ভাবি, তান কাম করতা কিলান? তান তো হাঁপানি বেমার, তান বাড়ি কাম করতে পারইন না।" ওলা, হকল বালা কইও মানষরে। এরে, ফাঁকি দিলে নি আমারে কই দিলা কিতা? তান ঘরো বুলে আমি কাম করতাম। লাগে কামর বেটি পাইছি না আমারে তান ঘরো। হোক দে, তারপর কান দিয়া লাভ নাই, বুঝছো নি? হয়, হয়। বাবা, কান দিয়া লাভ নাই। ডিম ভাজি মজা অইছে না নি? আল্লাহ, দিয়া মজা। ইয়া! হেই! আকাশেতে লক্ষ তারা, চাঁদ কিন্তু একটা। ইয়া! ইয়া! হেই! আকাশেতে লক্ষ তারা, চাঁদ কিন্তু একটা। ইয়া! তালুকদার ভাই! ইয়া আল্লাহ, বালা নি? ও ভাই, তালুকদার ভাই, বাক্কা দিনে তুমারে দেখছি। ইয়া মাবুদ রে, নাচি নাচি আই যায়। লাগে বা তুমি হুকাই গেছো। আমি তো হুকাই গেছি। ইয়া মাবুদ, তালুকদার ভাই, দেখি, দেখি, দেখি। একবারে ফার্স্ট ক্লাস লাগে তুমার, অত সুন্দর লাগে। যে বেলফুলর শার্ট অইছে। শার্ট ইগু কই থাকি লইছো? ইটা লইছি না বা। ইটা ভাইসাবে দিছইন না নি, বিদেশ থাকি পাঠাইয়া, পিস দিছলা পাঠাইয়া, বুঝছো নি? থান কাপড়। ও, থান কাপড়, ও আমি বানাইছি, ওটা কাটিয়া, বুঝছো নি? ইয়া, কিলা লাগে? সুন্দর, একবারে তুমারে শহরর লাখান লাগে তালুকদার ভাই। আচ্ছা রে, ও কাপড় দেরি রইছে নি ওটা? না বা, রইছে না, এই একটাও দিছলা, ও এক পিসও দিছলা। ও আমার লাগি বানাই লিছি, বাক্কা বড় বডি নাই না আমার। ও। লাগি গেছে একটা। ইয়াল্লা, আমারে তো যে সুন্দর লাগলো নে, না নি? কোথা লাগলো ভাই? ঠিক আছে, তুমারে সুন্দর লাগবো। তুমি যে হঠাৎ খুঁজিলা ওরে বাবু, তুমি ইটা আমি দিতাম না, ইটা আমার সুন্দর, বুঝছো নি? আমি কয়েকদিন পিন্দিলাই, পিন্দার বাদে পুরান অইলে তুমারে দিমু নে। আচ্ছা, বুঝছি, বাক্কা দিনে তুমি তুমার বইনর বাড়িত আইলা। ও। তুমার লগে তো দেখা অয় না। একবারে খালি আতে দিকে আইলা। খালি আতে আমি ফাউরি আইছি, বুঝছো নি? আমি দোকান পাইছিলাম আমি একটা, কইছিলাম লইতাম। সে লইছি, লই আমি রাস্তাত খাইয়া খাইয়া আইছি, বুঝছো নি? না বা, তালুকদার ভাই। এর বাদেও তুমি মিষ্টি মিঠাই, বিস্কুট, পটেটো ইতা লইয়া তুমি আইতা, যেহেতু ইখানো তুমার বইন বিয়া দিছো। এর মাঝে যুদি তুমার বাগনা বাগনি থাকতো, তাইলে তো মামা মামা কিতা আইছো, চকলেট আনছো নি, হকলতা কইয়া একবারে বেড়িয়া ধরলো নে। ও ভাই, আমি তো কয়েকদিন পরে পরে আমার বইনর বাড়ি আই। ও তার লাগি কিতা মিষ্টি মিঠাই আনা লাগে নি? এর মাঝে আমার বাগনা বাগনি নাই, কার লাগি আমি ইতা আনতাম? না বা, তালুকদার ভাই, অউ কথা খানে দিলর মাঝে চুট পাইলাম, বুঝছো নি? কার লাগি আনতায় মানে? তুমার বইন বিয়া দিছো, বইনর বাড়ি যুদি ফুরইন দরজাত লটকাইল থাকে, এর বাদে তুমি ডেইয়া হামাইতে অইবো। কিতার লাগি? তুমি দুর্বল, তুমি তুমার বইন বিয়া দিছো, ইনো আইলে খালি আতে আইতায় না, বাদে মাইনষে শরম দিবো বা। অউ যে আমি দেখছি, আমি বালা তুমার নিজর মানুষ, কুন্তা কইতাম নায় যে তালুকদার ভাই আইছইন বইনর বাড়ি, কুন্তা আনছইন না। আড়ি ফড়ি এরা দেখলে কিতা কইবো? মনো করো লাগা ঘরো, তুমি আইয়া গেলাগি তুমার বইনর বাড়ি থাকি। তুমার বইনরে যে সময় লাগা ঘরর বেটিন্তে জিকা করবো, "ওগো, তুমার ভাই আইলা, কিতা আনছইন? আমরারে দেও, মন্ডা মিঠাই খাই।" তখন তুমার বইনে তারারে কিতা উত্তর দিবা? ইখান অবশ্য খারাপ কইছো না তালুকদার ভাই। তুমারে আজকে আমি কথা দিলাম, আর যেদিন আইমু, আমার বইনর লাগি আমি মিষ্টি মিঠাই লইয়া আইমু। আসলে তালুকদার ভাই, তুমার লগে মাতলে না নি, বড় আরাম লাগে, বালা লাগে। তুমি দুনিয়ার হকলতা বুঝো, বুঝছো নি? আর তুমার মনটা সাদা সিধা, তুমার সাদা মনর মাঝে কুনু কাদা নাই। ইখান অবশ্য ঠিক, আমারও যুদি বইন থাকতো না নি, আমি বইনর বাড়ি গেলে আমি কততা নিলাম নে, বুঝছো নি? আর তুমি অলা লইয়া আইতায়, আর খালি বইনর লাগি লইয়া আইতায়, যেখান কথা কইলায় বা তালুকদার ভাই, আমরাও তো খাইতাম না, আমরার আশা না নি। তবে তুমার বইনর বিয়ার সময় যে খানি খাইলাম গুলজার ভাইর বিয়াত, যে মজার খানি করছিলা, ই প্রশংসা তো সবসময় করি, আইজও না করিয়া পাররাম না। তবে ই বাবুর্চি বেটা আছে নি এবো দুনিয়াত, বেটা যুদি থাকে না নি, আমার অবশ্য তো বিয়া করিলিলাম গরুয়া ভাবে, গরিবানা সুরত। নাইলে অউ বেটারে কইলাম নে আমার হউর বাড়িত আনিয়া, অউ বেটারে দিয়া তারা রান্দাইতা, আমার এলাকার হকলরে লইয়া খাইলাম নে। আমার আশা আছিল অবশ্য বড় করি বিয়া করতাম, কিন্তু অউ যে তৌফিক আনমান করলাম আর কি। আমার হিলা তৌফিক নাই, আমার হউর বাড়িত আরো হিলা তৌফিক নাই। আচ্ছা যাই হউক, ও তালুকদার ভাই, তা আজকে বড় হাইজ্জা ফেশন মারিয়া আইলা, কিতা, কারণ কিতা? আইজ আইছি বিশেষ এক দরকারে। বড় ভাই হিসাবে নাইনি, আফারে দিছইন টেকা, 5000 টেকা। বুঝছইন, অউ টেকা লইয়া আইছি আফারে দেওয়ার লাগি। অইলে আমি যাইমুগি আজকে। আম্মায় কইয়া দিছইন যাইতামগি। ভাত উত খাইয়া বিকালে যাইমুগি। আবার আমার আবার যাইতে ভাল লাগে না। দুলাভাইর বাড়ি আইলে আমার যে ভাল লাগে। খালি খানি আর খানি, খালি খানি আর খানি। দুলাভাই কত সময় বাদে বাদে আমারে মজা আইন্না দেইন। অতার লাগি আমি যাইতাম চাই না। অইলে আম্মায় নাইনি ফোন করিয়া কইন, "এই আস না কেনে, এই আস না কেনে?" ও দুলাভাই কইন, "যাগি রে ভাই, আরেকবার আইবেন।" ও আমি আইগি। ইখান ঠিক আছে, তুমি গিয়া, তুমার দুলাভাই মায়াপীর মানুষ, আমারেও তাইন মায়া করইন। ফটো পাইলে ইতা ইতা খুঁজলে তাইন আমারে দিলে। আচ্ছা যাই হউক, তুমি তো তুমার দুলাভাইর ঘরো গিয়া মজায় মজায় খাইবা, খাইয়া আবার যাইবায় গি। ইবাদি মিষ্টি মিঠাইও আনলায় না তালুকদার ভাই। যাই হউক, তুমারে আমি শরম থাকি বাঁচাইলাই। আমিও তো নিয়ত করছি বাজারেদি যাইতাম। তে এক কাম করো, আমারে মিঠাইর পয়সা দিলাও। অনো গিয়া মিঠাই চা নাস্তা বুন্দিয়া উন্দিয়া অতা খাইলিমু। আর তুমারে শরম থাকি বাঁচাইলাম। গাঁওর হকলরে কইমু, তালুকদার ভাই আইছইন, দুইও আতে বাজার, মিষ্টি মিঠাই লইয়া, চানাচুর, চিপস, পটেটো, হকলতা লইয়া আইছইন। আমারেও মিষ্টি মিঠাই খাওয়াইয়া গেছইন। তুমার এক সুনাম অইযিবো। তুমি আরদিন গাঁওত হামাইলে খালি মিছিল আরম্ভ অইবো। তালুকদার ভাই, তালুকদার ভাই, তালুকদার ভাই। হ্যাঁ, আমার আবার প্রশংসা হুনতে ভালা লাগে। তবে রে, ইখান থাকি টেকা দেওয়া যাইতো নায়, বুঝছো নি? ইখান আম্মায় কইয়া দিছইন, ইখান থাকি এক টেকা খরচ করতাম না, কেউ যুদি খুজেও দিতাম না। এর মাঝে আফার টেকা, ইগুন যুদি খরচ করিলাই আর আম্মায় যুদি হুনিলাইন, এসে আমারে বাইন্দা রাখিলিবা, বুঝছো নি? না, না, কইবায় যে তালুকদার ভাই আইনতে মিষ্টি মিঠাই খাইছইন। তুমার সুনাম অইবো তো। আর দেখো, খালি যে কইলাম মিছিল, ইনো বাংলা নাই নি মিষ্টি মিঠাই? না, ভাংতি না, খালি 500 টেকি। ও, যে কুনিয়া নু দে। এরে, এক কাম কইরো, তুমি বলাইয়া আমার লাগি নানি মিছিল দিও, বুঝছো নি? সমস্যা নাই নি ওগি। আমি কইমু নে আড়াই মিছিল, ও পথর মাঝে। ও, ওলা না, অসুবিধা নাই, কইও তালুকদার ভাই আইনতে খাইছইন, আর আইতে মিছা মাতছো। মিছা মাতা পারে। তে মিছা মাততাম না, কইলু মনে, তালুকদার ভাই এখন ফাইভ স্টার রাস্তা পাইয়া নিছে, কি টেকা? আচ্ছা ভাই, আসলে সুন্দর লাগে। আর আরেকবার আইলে নানি, তুমি বেগো করিও সাতটা নিও। আচ্ছা, ও তালুকদার ভাই, মিঠাই কিতা তুমি একলা খাইবায় নি, না আমারে খাওয়াইবা? আমি একলা খাইমু কিলা, ই কিতা কও? তুমার গুণগান গাওয়াইতে অইলে, তুমার প্রশংসা যুদি করাইতাম অয়, তাইলে তো হকলরে শরিক করা লাগবো। সবরে বাটিয়া তিল্লুয়া দিমু, বুঝছো নি? বাতাসা দিমু। দেখ, কইমু খালি তালুকদার ভাই, তালুকদার ভাই, গদা ভাই, গদা ভাই কইতা হকলে, বুঝছো নি? আমি একলা নায় তো, হকলরে লইয়া খাইমু। আর তুমি যুদি খাইতা চাও, অসুবিধা নাই। তুমি তুমার বাড়িত থাকি, বনি বাড়ি থাকি আইও, আমারে অনো বন্দে হাতরে পাইবায় নে। আমরা বাটিয়া খাইমু নে। আচ্ছা, ও তালুকদার ভাই, বলাইয়া মিছিল দিও আমার লাগি। আমার গেছে লাগে আমার মেম্বার মেম্বার লাগে এখন। না, না। মিছিল যে দিবা। খালি তালুকদার ভাই মিছিল দিবা। আচ্ছা, তুমি যাও, বাড়ি যাও, যাও। তখন খান্দা খান্দা যাইও। আচ্ছা, মনে হয় চাই ব্যাপার হইছে আমার। এরে, সাতটা আমারে দিলাইও আর কিস্তি। আচ্ছা, আরবার আইলে নি ভাই নে। যা। ও তালুকদার ভাই, পরতে দিন আইও রে, ও, ওলা দুই দিন বাদে বাদে আইও। ও সময় অই গেল, বই রইলাম। অখনো দেখি মাছ মারাত থাকিন কেউ আইলো না। কেউ গেল না নি মাছ মারাত? তে তো ও ভর্তা খাওয়ার উছিলায় নানি, চেঙে কটা নিলাম নে। না, না, না। মনো অয় না পাইমু করি। অখন আর অকল মাছ মারাও যায় না, মানুষ ধনী অইগেছে, গাঁওর সব ধনী টেকাওয়ালা। হকলে বাজার থাকি লইয়া ব্যাগ ভরি ভরি, ব্যাগ দেখাই দেখাই, ব্যাগ নাচাই নাচাই বাড়িত আইবা। হ্যাঁ, অন্তত আরো একটু সময় বই দেখি। আইবায় তো, অন্তত বাজার থাকি অইলেও তুই মুকাওয়া লাগবো। আইলে একটা কিনে ব্যবস্থা করতাম অইবো। ও মাই গড, ই তো দেখা যায় মাইগা হাওড়া বেটা। ইবায় তো গেলেও আমার খরচ থাকি কিছু রাখি দিবো। না গো বাবা, আমি ইবায় যাওরা নায়। আমিও বইলাম আল্লাহ আল্লাহ কইরা। তুমি যাইবায়, আর আমি আস্তে আস্তে রওনা খান্তা দিমু। আমি তুমি যেখান যেমনি আছো, আমি ইবায় নায়। আমার খরচ। মাত মাতরা, বেলকা মাত মাতলে এখান অইবো, হ্যাঁ? এবার তুই বিয়া করতে, তুই কাবিনও দিতে না, তুই কের বিয়া? কাবিন দিতে তো তুই অত ডর আছে, তুই বিয়া করবে কিলা রে বাবা ভাই? দূর, দূর, কি এক মাতো গেছলাম আজকে। ছি। ইনো কিতা? ও দেখোস না নি, মাইগা হাওড়া বই থাকছে। ভালা কথা বেচারা, এখানে বই রইছে। তে তুই যাস না কেরে? আমি যাইমু কিলাখান, ই হকুনের সামনে দি গেলেও তো আমার খরচ থাকি জাফটা মাইরা রাখি দিবো কুনতা, নাইলে আমার লগ ছাড়তো না, তারে কুনতা দেওয়ানো লাগবো। অখন দামি দামি জিনিস আমার ইখানো, বাজারো পিয়াইজের, অলইদের, মরচের কত দাম দেখোস না নি? ও তো বই থাকছে, খরচ খান্তা লইয়া যাইতাম, আর কুজ্জা মাইগা লইয়া যাইতো গি, তা তো মাইগা হাওড়া গুষ্টি। নাই, মরকি লাগি গেছে। হেজার ফাল অকল, অকলটিন কই যে গিয়া দিয়া মরছইন, একটা মানষরও খবর নাই। গাঁওত মনে কয় মরকি লাগছে, মরিয়া সাফ অই গেছে, সাফ অই গেছইন মরিয়া। অতটা সময় ধরি উবাই রইলাম, ওই রাইত খান কুনু রকম নেওয়াইলাম, মনে কেউর গেছ থাকি যদি একটা চেং মাছও নিতাম পারতাম। ইতার যন্ত্রণায় তো গাঁওত থাকা যাইতো নায়, খালি রাস্তাঘাট নায় তো, বাড়ি ঘরো আগুন ধরছে, বুঝছো নি? মানষর বাড়ি ঘরো গিয়া নানানতা খুঁজে, নানান বাহানা ধরিয়া, আর খালি বুড়া বেটা নায় তো, ফুয়া, ফুয়ার বউ, আস্তা ফ্যামিলি অই গেছে, খুঁজিয়া খাওরা, মাগিয়া খাওরা। মানে ইতারে কিতা করা যায়? ইতারে কিতা করন যায়? তুমরা গাঁওর জ্ঞানী গুণী বিচারী মানুষ, তুমরা চিন্তা করিয়া দেখতা ইতারে কিতা করন যায়। আমরা দিন মজুরি মানুষ, মূর্খ মানুষ, আমরা আর কিতা করমু? তুমরা এখন ব্যবস্থা করো তারা। না, কইছো কথা খারাপ নায়, কিতা করতাম, বালা কথা মনো অইছে। বাজার থাকি মনো করলে যেত বাজার টাজার কইরা লইয়া আও, রাস্তাত পাইলে তারে এক গুদুগু খুঁজিয়া রাখি দে। রাখি দে। অখন তুমি এক কাম করবায়, এর পরের বার যখন বাজার কইরা অউ রাস্তা মুখায় যাইবায়, একটু কষ্ট করি এক্সট্রা কিছু খরচ করবায়। মনো করলে দৈনন্দিন যেতা জিনিসপত্র আছে, ইতা না নিয়া তুমি নিবায় গিয়া আলাদা কিছু জিনিসপত্র। যেমন মনো করিলা অউ যে তেলচুরা মরার ঔষধ, উন্দুর মরার ঔষধ, এরপরে বাঁশের ডিম। ডিম। বুঝছো নি? অতা নানান ধরনের বিষ টিষ মিশাইয়া বেগো ভরি লইয়া যাইবায়। আর নাইলে পারবা জামাল গুটা, জামাল গুটা আছে না নি? ওই। জামাল গুটা দিবা বেগো। অতা লইয়া যাওয়ার সময় যদি রাস্তাত পায়, আস্তা বেগ দিলাইবা বেটারে। দিলাইতা। কিন্তু দেখাইয়া কইবা, "আস্তা বেগ তুমি লইয়া যাও কিরকম?" দিলাইতা। আর অউ বেগটা বাড়িত লইয়া গিয়া যদি আস্তা ফেবিলে খাইলায়, তে মনো করো এক সাজা অইযিবো তারার মনের মতো সাজা। তে তো গাঁওর হকল শান্তি অইযিবা। অউ কামও আমি করমু। তুমার বুদ্ধি খারাপ নায়। দিন রাইত 24 ঘন্টা কাম করিয়া, অত কষ্ট টেকা দি খরচ করিয়া, আই বাজার থাকি। তারও মানে পথের মাঝে বই থাকে, তাবাইবার লাগি। ওই, অউ কামও করতে অইবো। যাই হোক, তুমার বুদ্ধি বালা আছে। গাছের আগলাত বইছো, অউ বেচারার গেছে বাঁচার লাগি। গেলেও তো মাগিলাইবো। তখন আমি যদি যাই, আমার পকেটো বাংলা 10-20টা টেকা আছে। বুঝছো নি? হয়তো বা কইবো তার বিড়ি নাই, আর নাইলে কইবো ওষুধ খাইতো, ওষুধের টেকা লাগবো, 10-20 টেকা নিবো গি। তে তুমি আমারে আউলা দেও, তুমার আউলা লইয়া আমি অনো সবসময় তুমার লগে গপসপ করি। বেটা গেলে না হবায় যাইবো নি। যাই হোক, তুমার বাজার থাকি কিতা কিতা আনলায়? অউ তো আলু, রসুন, মানে অলইদ, মরিচ, অতা কিছু খরচ করতে নাও। পাইলেও তাবাইলিবো, তাবাইলিবো, একটা একটা করি সব নিবো। হকুন, হকুন। অখন যে বুদ্ধি দিছি, তুমি অউ বুদ্ধি মোতাবেক কাজ করো। আর আমি পবনে দেখরাম, কিলাখান ই পরিবার গাঁওত থাকে। যদিও গাঁওত থাকইন, একবার সাবুদ অই যাইতা। ইলাখান মাইগা খুজিয়া, মানুষ ঠগাইয়া, প্রতারণা কইরা কয়দিন খাইবা? হে, আমি একটা ব্যবস্থা নিরাম। অখন হুনো, আমি তুমারে না, টাটা পড়ি গেছে। মরকির বল্লা কলা আর ইবা ইটা নায়। আস্তা গাঁও মরিয়া সাফ অই গেছে, ইনতে পাইমু কেমনে? হে? এগু নাই, এগু হুকো নাই, আয় রে আয়, বাজারর রাস্তাও নিরা। কেমনে দেখইলা, হারা দিন গুয়াইলিলাম, হারা দিন গুয়াইয়া কুনু লাভর লাভ কুন্তাও অইলো না। আর ইনো বইয়া অইতো না, এখন এক কাম করতে অইবো। গাঁওর হউ মাথাত যাইতাম অইবো, গিয়া দেখি হউ মাথা মুখানি হকলটি গিয়া বই রইলা। নায় তো পাইতাম না, আর ইলা নইলে উপাস থাকবা। সবটিন উপাস থাকা লাগবো। রাইতকুর ব্যবস্থা করতাম অইবো। তুমার ভাই কত বড় সিধা, একজনে খুঁজলো টেকা মিষ্টি খাইতো আর ফট করি টেকা দিলাইলো। অনে আমার তো সন্দেহ আইছে মনর মাঝে। ই টেকা কিতা তুমার ভাইয়ে কিতা কুনতা খাইলিছে না, না হগুরে দিয়াইছে? আচ্ছা রে, হুনো, তুমি মাথা গরম করিও না, আমি তার লগে মাতমু। এই উঙ্গা সিধা সিধা। তোরে পথো পাইয়া একজনে উঠিয়া কইলো বুলে যে আমি মিষ্টি খাইতাম, আর তুই ফট্টা দি বাইর করি দিলাইলে 1000 টেকা। এই, তুই মানুষ অইতে কুনদিন, হে? উবা, আমি অখনো আম্মারে ফোন দিয়া কইরাম যে তুই অউ টেকা বাটিয়া আইছস। আর ই 4000 টেকা যে তুই লইয়া আইছস, ইগুন আমি কিতা করতাম? অগুন লইয়া যা, অগুন নিয়া মাইনষর বাটিয়া দিলা। তে আমি কিতা করতাম? জেড ইসলামে ভাইয়ে কইছইন নানি, আমার নামে মিছিল বাইরো, বুঝছো নি, তুমার সামনে গাঁও প্রশংসার মিছিল। ও আমি খুশি অইয়া, আমার নামে মিছিল অইবো তো, খুশি অইয়া আমি তাইনরে দিলাই, বুঝছো নি? ইটা কিতা আমি মাইনষর কাম করছি না? অখন তুই এক কাম কর, তোর গেছে বাকি যে 4000 রইছে নানি, হাগুইনও তুই লইয়া যা গিয়া, আনে যে সারে বাটিয়া দিলা। আমার যে ব্ল্যাক বিপদর লাগি আমি ফোন দিয়া কইলাম, আমার টেকা 5000 দরকার, অখান থাকি যখন পয়সা কমি গেছে, ই 4000 খাইয়া আমি নিরুড়া অইতাম না। আচ্ছা রে, হুনো, তুমারে নু আমি কইলাম যে তুমি মাথা গরম করতায় না। এক কাম করো, অউ যে 4000 আছে নানি, ইগুন থাকউক। আর তুমি গিয়া অউ জেড ইসলামর গুরে গিয়া ধরো, হে? তার কত বড় সাহস, আমার ভাইরে সিধা পাইয়া হে 1000 টেকা নিলোগি, তার গেছ থাকি তুমি অগুন লইয়া আওগি, বুঝছো নি? আমি যুদি তারে পাইতাম নানি, আর আমার লগে যে ই কাণ্ড করতো, তো জুতা দি বাইরে তার সন্না উন্না ছুটাইলাম নে, বুঝছো নি? আর মাইগা খাওয়াইয়া লওয়াইলাম নে। অখন হুনো, তুমি গিয়া তার গেছ থাকি 1000 টেকা অগুন লইয়া আও, উদ্ধার করো গিয়া অগুন। বাহ, কি সুন্দর আমারে বুদ্ধিটা দিরা। হাফর গাতো টেকা হামাইছে আর অউ গাতো আমি আত হারাইতাম, নায় নি? তুমারে পাগলে পাইছে। জেড ইসলামে টেকা নিছে আর অউ টেকা মনো করো নি ফিরত পাইলিমু। তুমি যুদি পারো না, তে আমি যাই। আমি গিয়া তার গেছ থাকি জুতা দি বাইরে টেকা অগুন উদ্ধার করি লইয়া আই। খুব ভালা কথা। তুমরা দুইও ভাই বইনে গিয়া অক্সিজেন উদ্ধার করি লইয়া আও। যাও। আশ্চর্য বিষয়। তুমারে কইলাম তুমি যাইতা, অখন তুমি দেখি আমি কইলাম করি দেখা, তুমি কও আমারে হাছাউ আমি যাইতাম, হে? হে অত বড় মাইগা, অত বড় ই অইছে, বাটপার অইছে, আমার ভাইর গেছ থাকি ইয়ে করি লইয়া আই। কিতা গো হে? তুমি না এ আইলা কিতার লাগি? তুমি তো যে কুনু সময় আমার বাড়িত আও, যেছা দরকার লাগলে ফট্টা দিয়া আমার বাড়ি মাগার। আমি কুনদিন তুমারে দিছি না? সব সময় তো তুমি যেতা চাও অতা তো দেই। আমি চাই তুমারে দিতাম না, এর বাদেও তুমার মুখে দি চাইলে আমার দুখ লাগি যায়, আমি দিলাই। আচ্ছা, অউ তুমার জামাই অউ কামটা করলো কিলা? আমার সিধা ভাইরে পাইয়া তুমার জামাই নি পারে 1000 টেকা টুকিয়া নিতো কি? হুনো, তুমারে আমি কইয়া দিলাম, তুমি গিয়া তুমার জামাইর গেছে কই 1000 টেকা আনিয়া দিবে, আনাইলে কিন্তু বড় অসুবিধা অইবো। অয় ভাবি, বড় অসুবিধা অইবো। তাইন কিলান পারলা আলাবুলা মানুষটার কাছ থাকি বুলাইয়া বালাইয়া 1000 টেকা নিতাগি? ও ভাই, আমার তাইন কুনানো? তাইন আমার নামে মিছিল দিরা আর মিষ্টি খাইরা। আমি মিষ্টি খাইবার লাগি টেকা দিয়া আইছি 1000। ও দেখো কি সুন্দর লেলাইয়া মাতে। আমার তো জানে খর তারে ইনো হুতাইয়া, তার উপরে উঠি আমি মিছিল দিতাম। এই, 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 ইতা কি জাতর মাত তুমি, হে? তুমি ইখান ভুলিও না, ই 5000 টেকা নানি আমি আমার বাপর বাড়ি থাকি আনাইছি, বুঝছো নি? আমার ভাইয়ে 1000 খরচ করতো কেনে, 5000ও যুদি খরচ করিলায়, তাইলে কুনু অসুবিধা নাই। আমার ই তৌফিক আছে যে আমি আরো 5000 টেকা আনাইয়া দিমু। ইতা কিতা উল্টা পাল্টা মাত মাতো? তুমারে আমি যেখান কইছি তুমি অখান করো। অগুরে গিয়া হউর গর্দনাত ধরিয়া টেকা 1000 উদ্ধার করিয়া আইনা তারে অনো বান্ধিয়া থও। আচ্ছা, যাই, গিয়া উদ্ধার করার সময়খান আমারে দেও। পাগল অই গেছি। আচ্ছা, এ দে, তুমি কও চাই, তুমি আমার বাড়িত আটটা ধরি কেনে আইলা? ইয়া আল্লাহ, আইছলাম তো তেল খুঁজার লাগি। আমার তাইন যে বেড়া লাগাইছইন, তেল তো খুঁজা যাইতো নায়। একটা বুদ্ধি বার করি। ও ভাইসাব, কিতা কইতাম আপনারে? আমার নানি কুত্তায় কামড় মারি দিছে, বুঝছইন নি? দৌড়িয়া গেছে নানি ডাক্তারর কাছে, আর ডাক্তারে কইছে নানি 14টা গাঁথনি দেওয়া লাগবো। ভাইসাব, আপনে তো জানইন আমরার অবস্থা, অতটা গাঁথনি দেওয়ার টেকা নাই। ও বল করিয়া আইছি আপনারার কাছে, কই বেশি না, দুইটা গাঁথনির টেকা যুদি আপনারা মিলাইয়া দিতা, তো বড় উপকার অইলো নে ভাইসাব। আচ্ছা রে, এ ভাইসাব। আমারে একবার তা কও চাই, জি। কুত্তায় তো তুমার কামড় মারছে, না? কুনানো কামড় দিছে? ভাইসাব, বড় বেজাগাত কামড় মারি দিছে। ও ভাবি, ভাইসাবরে দেখাইতাম নি? ওগো, এরে, তুমি তো বেইজ্জতি কিতার লাগি, হে? তুমারে কুত্তায় কামড় মারছে বেজাগাত, আর তুমি কিতা মানষরে আটি আটি দেখাইতায় না কিতা, হে? আরে রে, তুমার অতনানি অত দেখার ইচ্ছা জাগলো কিতার লাগি যে তুমি দেখতায় কুনানো কুত্তায় কামড় মারছে? হে? না, তে আর দেখতাম না। এরে হুনো, আমার কাছে টেকা পয়সা নাই, যাওগি। তুমার জামাই এমনে আমার হালারে আতাইলছে, অন্য সাবায় যাও, যাও। ভাইসাব বাবা, আমি গরিব মানুষর বাবা ভাইসাব, আমার অবস্থা তো তুমি জানরায়, বেশি না, দুইটা গাঁথনি দেওয়ার পয়সা যুদি দেও রে বাবা ভাইসাব, বড় উপকার অইবো। তুমি ই জানো না পাও, হু জানো পাইবায় রে বাবা ভাইসাব, আমি মন থাকি তুমার লাগি দোয়া করমু। শুনা ভাইসাব, তুমার যুদি পাওয়া যায় রে বাবা ভাইসাব, আমার একটু সাহায্য করো রে বাবা ভাইসাব। এরে গো, এক কাম করো, দুলাভাইর পাও না ধরিয়া আমার পাও ধরিলা, আমি দিমু তুমারে টেকা। ও আফা, তাইন টেকা দিলা, তাইন গরিব মানুষ। কইরা দোয়া করবা, ভালা অইবা আমরা। আমি আম্মারে গিয়া কইমু নে বুঝাইয়া, "ও আম্মা, আমরা এই গরিব মানুষ, এগুলো টেকা দিলাইছি। এসে আম্মার কাছ থেকে আরো লইয়া আইমু পাওয়া যায়।" দিলাই? এরে হুনো, অন্তা কিনা নি, গাঁথনি একটার পয়সা দিলাও তানরে। আমি আম্মার কাছ থেকে আনাইয়া বাকিগুন তুমারে ফুরাইয়া দিরাম। ও হুনো মাত, টেকা আমার আতো আইলো না। তে আমি কইতে দিতাম পয়সা, হ্যাঁ? এই, আল্লাহ দে, টেকা দে। এরে আছে দুলাভাই, তুমার আতো আর আমার আতো এক সমান। না, সমান না। আচ্ছা, হুনো। ভাইসাব। ও, আমি দিলাম, তুমি গাঁথনি একটা আপাতত দেও। 1 নম্বর হুনো, 2 নম্বর অইলো গিয়া তুমি আমার বাড়ির সিটে-ঘাটে তুমি না খালি, তুমার জামাই সহ তুমরা পুরা পরিবার, তুমরার লাগি আমার দরজা বন্ধ, আর আইও না। এমনেও তুমার জামাই আমার হালার গেছ থাকি টেকা 1000 নিছে গি, মিষ্টি খাইয়া বুলে মিছিল দিত, তালুই করলো ভাই কইয়া, বুঝছো? আর আইও না, দরজা বন্ধ, ঠিক আছে নি? আচ্ছা ভাইসাব, অয়। আপনার লাগি আমি জানে দিলে দোয়া করমু নে, আপনারে ভালাই করতা আল্লায়। আর দোয়া লাগতো না, যাও, কই গিয়া আপনি? আপনারা আর আইন না যেন, দরজা বন্ধ। ও আফা, আমার যে ভুক লাগছে, ভাত খাইতাম আছলাম। তে ভাত দেও, আর আমি ভাত খাইয়া যাইমু গি বাড়ি, গিয়া আম্মারে কইমু নে, ও আম্মা, টেকা দেও। আপনারে আমি আবার বিশ্বাস করতাম না নি? বাড়িত যাইতায় গিয়া টেকা আইনা গাঁওর দেখতে আর কুনু মানষরে বাটা যায় না। তোরে দিয়া আমি আনাইতাম না। আমার দরকার লাগে আমি নিজে যাইমু গিয়া আমি লইয়া আইমু, বুঝছস নি? তোরে দিয়া আর কুনু কাম অইতো না। আর ভাত খাইয়া। না, নিজেও যাওয়া লাগে না। অখন কত মোবাইলর মাধ্যমে কত জাতর কত লেনদেন অয়, বুঝছো নি? দয়াল মুর্শিদ বিনে প্রেমের তালাইয়া খুলব কেমনে? রসের ফুল ফুইটাছে গইয়া প্রেমের বাগানে। রসের ফুল ফুইটাছে গো প্রেম। কিতা এটা বুড়া বেটা? এই। ই মাথাত আমি আছি। গাঁওর ই মাথাত যেবলা কইলাম আমি থামু, তে তুই ইবায় আইয়া মরছস কিতা লাগি? আমি তো হউ মাথাত আছলাম বে। তুমার বাফাইন এগু হিকালাম উখান নাই, বুঝছো নি? যেমন গাঁওত মরকি লাগছে, একটা হুক ফরিন্দার ফেরা আমি দেখতাম পারলাম না। এ? আমার যেবলা আরো বাফাইন আছইল, তে তুমি আমারে আগে কইলায় না, হেরার লগে ভাই পরিচিত করিয়া দিলায় না, তাইলে তো আমার টেকাও টেকা কামে আইলো নে। তোর বাফাইন নায়, আমার বা, যা রে, বুঝছস নি? এই, আমি তোরে কিতা কই আর তুই বুঝস কিতা? কইতাম চাইরাম, গাঁওর মানুষ হিমুকা এগুরে মানুষরেও আমি পাইছি না, বুঝছস নি? ও বইতে বইতে, উবাইতে উবাইতে আমার কোমরো বেদনা আরম্ভ অইগেছে। মনে করলাম কোমরোর বেদনা বাড়াইয়া লাভ নাই, যদি কেউরে পাই না। ও আইলাম ও মুখা কই দেখি, ও মুখা কেউরে পাইনি। ও তার লাগি ও আইয়া বাজাইছো। কেনে, ইবায় গাঁওর মানুষ কিতা যাইরা না নি আইজ? গাঁওত ইবায় তো মানুষ দেখি না। গাঁওত কিতা মানুষ মরকি আইছে না কিতা? আচ্ছা যাই হোক, এগুরে পাইছো না নি? কত বাজার করলা? কিতা, কুনতা অইছে নি? টুকটাক? আমি কই কিতা আর আমার সারিন্দায় বাজাইন কিতা? এই হিমুকা না পাওয়ার কারণেউ তো আমি অমুকা আইছি। গাঁওর মাঝে মরকি লাগিয়া মনে কয় একবারে বিনাশ অইগেছইন। একটা মানষরেও পাওয়া যায় না। এই আচ্ছা, হাছা কথা কইছইন। গাঁওত কিতা মরকি আইছে নি? মরিয়া সাফ অইলো না কিতা বে? বুঝলাম না। না আমারে দেখিয়া মানষে ডরায়, না টের পাইলিলো মানষে যে আমরা যে মাগিয়া খাই। হুনো বুড়ার মাত। গাঁওর মানষর লগে আমরা নিজর মুখে আমরা নিজে কর বেটা, আমরা বুলে মাগিয়া। ইনো, ইটা মাগিয়া খাওয়ার পাল্লাত পড়ে না কিতা? আর ইগু মাগিয়া খাইতাম কিতার লাগি? একজনে এক জিনিস লইয়া যার, অন থাকি এক জারা আমরা গেরা নাকো লাগাই। খুজলেও তারা দে, মায়া করিয়া, মায়া দয়া আছে মানষে, দে। ইগুরে মাগিয়া খাওয়া কইতো কিতার লাগি? আর গাঁওর মানষে আমরারে ডরাইতো কিতার লাগি? আমরা কিতা ডাকাতি কররাম না চুরি কররাম, কইয়া নিরাম। আর যুদি আনা কইয়া নিতাম, তে তো গাঁওর মানষে ধরিয়া এক সময় জিকা করলে, আমরার কুনু জুয়াব আছিল না। অনে তো জুয়াব দিতাম পারমু, আমরা কইতাম পারমু যে আমরা খুজি, তুমরা দয়া ভাবিয়া, মায়া করিয়া তুমরা আমরারে এক জিনিস দেও। ইনো কুটাইতা কিতা আর তান্নাইতা কিতা? গাঁওত এমন নবাবর ফুয়া কে, কে খুজছইন না কার ঘরো কিতা? আমরা ইতা জানা আছে। একবারে 14 সিঁড়ি পর্যন্ত কইতাম পারমু। কার দাদায় পান বেচছইন, কার দাদায় বাজারো মাটি কাটছইন, কে খাল বেচছইন, ইতা আমার জানা আছে। কার ফুয়া বড় বড় মাত মাতে, খালি আমারে নাম খান কইও। দেখো, ফুয়ার মাত হুনো, তার মাতে বুঝা যার হে আমার আগে দুনিয়াত আইছে। এই ফুয়া, ইখান ভুলিস না, আমি তোরে দুনিয়াত আনছি করি দুনিয়ার আলো বাতাস দেখরে। আর এমন জ্ঞানর লাখান মাত মাতরে, বুঝা যার যে ই গাঁওত কে কিতা করে কি না করে, আমার থাকি তুই বেশি জানোস, আমি বেশি জানি, বুঝছো? দেখে কেমনে খায়, কিলা চলে, কিলা ফিন্দে, কিলা ঘুরায়, সবতা আমার জানা আছে। ইতা মাত বন্ধ করিয়া অখন কামে আইছে নি? আমার থুড়া কামে আইছে। কেমনে কিতা করলে, কার গেছ থাকি? চাই কিতা বে, আতারে ফাতারে। ইতা অনে কওয়া যাইতো না। আও বাড়িত যাই, বাদে মাতমুনে, কেমনে কিতা করলাম। একবারে দুইটা পিয়াইও মিলাইতে না। আল্লাহ মালিক, তোর কুনু বাপ ইবায় গেলে তো আনতাম বে। কেউ নু গেছে না, ইমুকা কইলাম নু, তাল দিরাই ইয়া বলিস, একটা বুক পরিন্দার দেখাও পাইছি না। তুমারে কইলাম অউ জাগাত থাকতায়, আওর থাকি মাছ লইয়া উঠলে চাটনি খাইবার কথা কইলে তো উফল চেং দুইটা আনতা। না বে, অখন আর মানুষ মাছ মারা যায় না তো। অকল কুটিপতি, বাজার থাকি মাছ লইয়া আনে। বুঝছস? বাজার থাকি ইতা বড় মাছ আইন না, ইতা তো খুললেই তো না। ইয়া আল্লাহ, মাথা মারি মারি ভাঙতে আরো কাম করিও। একটা আছইন আইলাকু, ইতা জো করিলাই। মাছরে বাজারো লইয়া নানি, কাটাইয়া তারা বাটাইয়া আনিলা। অউ যুদি অউ বাট পাও, তে দুই এক টুকরা রাখিতে পারো। ইয়া আল্লাহ, ইলা পাইলে তো একবারে আতে নাতে বানাইল পাইলাম। তারারে কইবা লেঙ্গুরো গোসা, লেঙ্গুর আমারে দিলা। লেঙ্গুর আনিলাম রে, আইও, আইও। বাড়িত আও, এই, বাড়িত আও। আরোখান কথা হুনবি। ওই রে দিস না। আজকুর দিন কিতা অলা যাইতো কিনি বেটা, দুমদুমা বেকার, হে? না খাইয়া ঘুমানি লাগবো না কিতা? আইজ দুমদুম্মা উপাস। না খাইয়া ঘুমানি লাগতো না, এখনো সময় বাকি আছে। কিতা করবে? তবে আজকের দিনটা যে একবারে ফাঁকাল যাইবো গি, ইখান তো ভাবছিলাম। হ্যাঁ? এগু মানুষ পাইলাম না। না। গাঁওর মানুষ কোথায়, কোনো মানুষ ইয়া হতো কোথায়, রাস্তা গাঁও খালি হয়ে গেছে। হুনলাম না তো, হুনলে তো আমরা খবর পাইলাম না। না, ইবা ইদানিং শিন্নি চালা তো কেউ করে না। আট গরু, 10 গরু জিয়াফত করলে তো মোটামুটি এক মাসর খানি না ঘরো থরিয়া চালাম নে। বারে বারে গিয়া বইলাম নে গল্লি। আমি দেখছত নি কত সুন্দর ব্যাগ লইয়া যাইতাম আমি। ভরিয়া লইয়া আইতাম। ওই তুই হিসাব লইয়া তিনারা বুঝি 300 পাত বইতে পারতাম। এই ইয়ে করিলাম। হয়, হয়। অখন কত অইছে, দিন তো বাকি আছে। বারাই যিমু আমি, মানে গাঁওত ঘরে ঘরে গিয়া হামলা আরম্ভ করমু। বুঝছো নি? তুমি যাইবা একমাত্র তার ঘরে ঘরে। ডাকাতিত নি? ডাকাতিত না, এটা বুঝাইয়া খাতর অইয়া কইলাম, আচ্ছা। আমরা তো খুঁজার দরকার। ওখান কো। তার বুঝাইলে দিব, না দিলে, মানে মানষে নানান জাতর মাত মাতে। আচ্ছা। ও, কারণ অইছে কি, আমরা তো প্রত্যেকদিন যাইরাম। একটা কথা আছে না, যে নিতায় কুকুর, বিয়ান বিয়াল যাইন মেকুর, আর আটে চাইরে একদিন যাইন ঠাকুর। ঠাকুর। আটে চাইরে গেলে মানষে ঠাকুরর লাখান ইজ্জত, মায়া, সম্মান করলো নে। আমরা তো ডেইলি যাইরাম। আমরা মেকুর অকলর লাখান ডেইলি, ডেইলি যাইরাম। বাবা, তাইরে যে পাঠাইছিলাম, তাই কুনু কামাই করছে নি, তাইরে তো জিগাইলাম। ও, দাম। এ চুমকি, চুমকি, এ চুমকি। আইয়ার গো সোনা, আইয়ার। এখন না হুমকা লাগাই দাও ডাকার মহলে, কিতা অইছে? ওই আমরা তো বাপুত বারাইয়া কুনু কামাইলো না। তোরে যে পাঠাইলাম, তুই যে গাঁওত বারাইলে, ফলাফল কিতা বে? ফলাফল ভালা, কিন্তু তুমার ফলাফল যে খারাপ, ইখান তো তুমি মিছা মাতলায়। ও আব্বা, আপনার ফুয়া দেখা যায় পুরা মিছা মাতলা। বুঝলাম না, কিলান মিছা মাতলো? কেমনে কিতা বেটা? হ আব্বারে। আমি কিওর মিছা মাততাম? ইটা কিতা মাতরে তুই? কিওর মিছা মাততাম? মিছা মাতরায় না নি তুমি, হি? তুমি গুলজার ভাইর হালা যে ও আধা গদা, অগুর কাছ থাকি যে মিষ্টি খাইবার কথা কইয়া 1000 টেকা আনছো, ই কথা তুমি আব্বারে কইছো নি? ও বেটা, তুই যে আমারে রাস্তাত কইছলে কিতা কইতে, অউ কথা নি, 1000 টেকা। বাক্কা বেটা। ওই আব্বা, অখান আমি তো কইলাম না, আমি তো কইবার দিলাই। এই, না, কইলাম। আমি ভালা গুলজারর হালার গেছ থাকি 1000 টেকা আনছি। তুই ই খবর পাইলে কই থাকি? গুলজারর হালার লগে কিতা তোর দেখা অইছে নি? তুই কত আনছত? কিতা কইয়া আনছত? না গো সোনা, আমার লগে নানি হে গুলজার ভাইর হালার দেখা অইছে না। আমি গেছলাম নানি গুলজার ভাইর তারার বাড়িত এক দরকারে। এখন গিয়া দেখি নানি হে ভাবিয়ে আর ভাইসাবে মিলিয়া তানর হালা অগুরে নানি যে গালাগালি করা। এরপরে মাতে মাতে বুঝলাম নানি হে তুমি তার হালার কাছ থাকি 1000 টেকা মারি দিছো। ও অখন আমারে জিকাইরা নানি হে, "ওগো, তুমি কিতা লাগি আইছো?" এখন তো আমি বিপদো পড়ি গেছি, কিতা কইতাম, কিতা কইতাম। ও কান্দিয়া কুটিয়া নানি বুদ্ধি বার করিয়া কান্দিয়া কুটিয়া কইছি নানি, "ভাইসাব, আমারে তো কুত্তায় কামড় মারি দিছে, 14টা গাঁথনি লাগবো, আপনারা যেছা লাখান অউক, আমারে দুইটা গাঁথনির পয়সা দেউক্কা।" পরে তারা বউততা চিন্তা ভাবনা করিয়া নানি হে আমারে নানি একটা গাঁথনির পয়সা দিছে, অইলো গিয়া 1000 টেকা। ওই, কিতা কইয়া আনছো? ইয়াল্লা, আমি কইছি নানি, আমারে কুত্তায় কামড় মারি দিছে, 14টা গাঁথনি লাগবো। তারারে কইছি দুইটা গাঁথনির টেকা দিতো, তারা আমারে একটা গাঁথনির টেকা দিছে। ও আব্বা, কুত্তায় কামড় মারলে গাঁথনি লাগে 14টা। ওই, ওই। ও আইলা এক গাঁথনির পয়সা। ওই। বাকি রইছে 13টা। ওই। আও আমার লগে। কই যাইতাম বেটা? আমার লগে আ। কই বে? আ, আও রুশি, আ। আচ্ছা, যাইতাম কই কইতে না। এরে গো, আও কই লইয়া যাইতে, কইতে তো। বুঝলাম না রে বা, তুই লইয়া পাই ছুটলে রে। আও, আমার লগে আ। আল্লাহ মালিক, তোর লগেও তো আটটা বছর তার সময় তুই কই লইয়া যাই রে, ইখান তোর বান্দার। ও, আব্বা তো ঠিকই কইছইন। কই লইয়া যাই রে, কইতে না নি তুমি। দেখো, আছে। খেলা দেখো। খেলাই তো, কিতা যে খেলাই, মই ইখান আর হয় না। হ্যাঁ? বাবা, তোমার প্লাস্টিকর মুখখান বন্ধ কর। হ্যাঁ। ও যে তাই একটা বুদ্ধি খাটাইয়া তাইরে কইছে, কুত্তায় কামড় মারি দিছে কইয়া, গুলজাররে কাম লইছে। অখন তাই কুত্তায় কামড় মারি দিছে। আস্তা দেশর মানষর গেছ থাকি আমরা অউ এক পথ দেখাইয়া টেকা রুজি করতাম পারবো, ঠিক আছে? তুই তো হিয়ালর ঘরর হিয়াল বে। হ্যাঁ? এরে, কামড়। ও না। হকলে খান তুই। পবনর বাড়িত আইছি না। সবে খান দিয়া। ও পবন, ভাতিজা কই রে? ও পবন, ভাতিজা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কে মারা গেছে ভাই? আর কে মারা গেছে? আরে, আই, অখনো মারা গেছে না, তবে মারা যাওয়ার পথে যদি তোর হাত না বাড়া, তাইলে আমার ফুয়ার মুখি বা নাড়াই নিতাম পারি রে। ও, আমরারে বাঁচা রে, ও ভাই। হি, বাঁচাইতাম মানে? হবা, ই হিয়ালের কুই না দিয়া না খাইন্দা, কও না, কিতা অইছে, ঘটনা কি খুলিয়া কও, এরপর না বাঁচাইতাম। ও ভাই রে, কিতার ঘটনা খুলিয়া কইতাম রে ভাই, ঘটনা ঘটাইছি না রে ভাই। ও ভাই, ঘটনা ঘটি গেছে। ঘটি গেছে। আল্লায় ঘটাইছইন রে ভাই। আল্লাহ। ও ভাই, তোমরা তো জানো, আমরা গরিব মানুষ। ও ভাই, তুমরার দুয়ারো আমরা আইছি রে বা, আমরারে বাঁচাও। ও ভাই, আমরারে উদ্ধার করো। আমার বউ মরি যিবো, আমার বউরে বাঁচাও। ও ভাই, পাগলা কুত্তায় কামড়াইছে, আর মাইয়া কুত্তায় কামড়াইছে রে ভাই, আমার বউরে। ও ভাই, ডাক্তারো লইয়া গেছলাম, ইঞ্জেকশন গাঁথনি নানি? গাঁথনি লাগে 14টা রে ভাই, অখন আমরা গরিব মানুষ রে ভাই, অখন একটা গাঁথনির পয়সা নাই। ও ভাই, তুমার দুয়ারো পয়লা আইছি। ও ভাই, তুমি উদ্ধার করো, তুমি বেশি না, ও কইরাম, কইরাম। ও ভাই, তুমি আমার বউরে নানি দুইটা গাঁথনির পয়সা দিলাও, এর বাদে মাজর আটি, এর বাদে দক্ষিণ আটি, এর বাদে ফুবর বাড়ি যাইমু, এর বাদে যুদি গাঁওর মাইনষে কুলাইতা পারইন না, আমরা বারা গাঁও পর্যন্ত যাইমু রে ভাই। আমার বউরে বাঁচাইতাম অইবো। দুইটা গাঁথনির পয়সা রে ভাই। ইয়া আল্লাহ, ইয়া আল্লাহ, ডাকাতি, ডাকাতি, ডাকাতি। তুমি তান কই আছলে বা? তুমার বউরে কুত্তা বাচ্চাও গো। তুমি কুন বায় গেছলা, হ্যাঁ? কুনানো লাং লাং করি বেড়ানি আছলা, তুমারে তো কুত্তায় কামড়াই দিলো। হায় রে, হায় রে, হায় রে, হায় রে। আপাতত কুনু চিকিৎসা দিছো নি? 14টা ইঞ্জেকশন লাগি যায়। তে তো বাক্কা ব্যয়বহুল চিকিৎসা। আচ্ছা, আরে কুনানো কামড় মারছে গো? দেখি চাই। কিতা কয় বেটা? পবন মুন্সি। আরে গো, কই দেখাইলিতাম নি? ইতা দেখাইতে অইবো ভাই। আইজকালকুর মাইনষে না দেখিয়া তো বিশ্বাস করতো না। ও ভাই, তবে তোর ভাবির নানি, অউ আটুর উপরে কামড় মারছে রে ভাই, বেজান গাত, বুঝছো? ইতা দেখানি যাইতো না। আইজ যুদি তোর বউ নি ঘরো থাকতো, তে না দেখিলিলায় নে। এক কাম করো, তুই বিশ্বাস করস না নি ভাই রে? আমরা বাপ পুতে কান্দরাম, আমার বউয়ে কান্দের, ও ভাই রে ভাই, সময় নষ্ট করিস না রে ভাই রে। আমরা গরিব রে, বাঁচা রে ভাই রে। ও ভাই। বাবা রে, তুই যুদি ফিরাইয়া দেস, কিমান আমার ফুয়ার বউ রে, আমরা হারাইলাম। সোনার বাবা, লক্ষ্মীর বাবা নু, যুদি কস তোর বাড়িত চাচা নানি চাকরি করমু বিনিময় অইলে। এর বাদেও দেদি আমার বউ, বাঁচা রে ভাই, আমার বউ তারে বাঁচা রে ভাই। বাঁচতো না, বাঁচতো না, 14টা রে ভাই। ইয়াল্লা, বন্ধ করো বা, বন্ধ করো, কানে মুখ যার মানের না। ইহালা লাম কুই দিও না বা, কুত্তায় কামড় মারছে, ইটা তো চিকিৎসা, চিকিৎসা তো করাইবায়। টেকা পয়সা খুঁজা, আইছো দিরে, অখন পাগল অইলে একেবারে। আর আরো কার কথা, ওয়া, মুরব্বি চাচা। তুমিও তো হুনিয়া আইছো না, হারাটা জীবন আমরা হুনলাম, কুত্তার কামড় আটুত লামা। অখন তুমার বউরে যে এমন বেজাগাত কামড়লো দেখাইতেও পাররায় না। আর যে বাবুকে কান্দায়, অবিশ্বাসও করা যায় না, তুমরার বিশ্বাসও করা যায় না। বড় একটা দুশ্চিন্তার মাঝে পড়ি গেলাম। যাই হোক, তুমরা বেশি কান্দাকুটি করিও না, আর আমি তো দুইটা পারতাম না। এগু ইঞ্জেকশনর দামও এমনে দিরাম। অখন আল্লাহর রাস্তে আমার বাড়ির কান থাকি যাও, গিয়া অন্য বায় খুঁজো। ওই দোকানো বাড়াইছিলাম ইয়া লইয়া আমি, এক কাম করো, ওই 1000 টেকা নেও, গিয়া এগু ইঞ্জেকশন মারাই দিও আমার পক্ষ থাকি। ধরো, ধরো। আচ্ছা রে, অখন যাও, অন্য মুখে আসো, বুঝি না, আঠাশ লোক, আঠাশ লোক। আরে ভাই, দোয়া করি। আল্লাহ, আমার কানে মারে। বাহ, কান্দন বন্ধ কর। অত তো কান্দন। কান্দার জাগাত গিয়া কান্দবা। ও বাবা, ইয়াল্লা, আল্লায় যে আমার ঘরো এইরকম একটু মানুষ দিছইন রে বা, আমি খুশি। আমি আব্বা যে খুশি, আমার জামাই যে চালাক। মাশাআল্লাহ। আব্বা, ঘটনা অইছে গিয়া, তাইরে কুত্তায় কামড় মারিছে। কুত্তায় কামড় মারছে।